কি লা গাড়ি বন্ধ হয়ে লাগে মনে তেল শেষ তেল শেষ নাম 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 আমার কাছে কিন্তু 10 টাকা আছে, আমাদের 20 টাকা আছে। আগতে 1 টাকা বিল নেই, বড় জোর গাড়ি পাম্প পর্যন্ত ঠেলে নিতে পারি। আমার দ্বারা হবে নি, মাথা ঘোরা এটা প্রচুর, আমাকে উঠিয়ে গেলি কিছু। दोस्ती जीत है बाकी सब हार है सॉरी उठा ले जाऊंगा सारी दुनिया का बोझ हम उठाते हैं सारी दुनिया का। এখান থেকে পেট্রোল পাম্প কত দূর? আমার গাড়ি পেট্রোল শেষ হয়ে গেছে। এখান থেকে পেট্রোল পাম্প অনেক দূর। मैं लाता हूँ पेट्रोल थैंक यू। दिल दीवाना बाय बाय बाय। दीवाना तेरे प्यार में दिल दीवाना है, तेरे प्यार में दिल दीवाना है, तेरे प्यार चक्कर वाह क्या एक्टिंग कर रहा है। चल मोड़ दे उसको पंजारा